พี่น้อง พระเอกเต้ายองกลับจากภูทับเบิกแล้วเด้ ขี่รถคันนั้นล่ะ ขี่รถเปิดประทุนรถหรูเพิ่นนั่นล่ะ หล่อ หล่อ มื้อนี้ใส่เสื้อสีน้ำเงิน พี่น้องเอ้ย คนอีหยัง ใส่ชุดอีหยังก็ดูดีเบิดเนาะ ไว้พบกันใหม่ครับ ภูทับเบิก ได้เวลากลับบ้านแล้ว เต้ายองภูทับเบิก ว่าซั่นว่านะ รูปนี้คนก็เอารูปเจ้าของ รูปอันไปเคียงข้างเต้ายองอีกแล้ว คนดังทางโซเชียลน่ะ มีแต่คนอยากนั่งรถนำ พี่น้องเอ๋ย โอ้ย ข้อยเห็นผู้นั้นก็เอาใส่ ผู้นี้ก็เอาใส่ ข้อยอยากเฮ็ดให้ แต่ข้อยเฮ็ดบ่เป็น ผู้ใดเฮ็ดเป็น เฮ็ดให้ข้อยแหน่ เฮ็ดให้ข้อยไปนั่งขี่รถกับเต้ายองนี่แหม คนหยังมารูปหล่อคักแท้ กำพองกำแพงอีแหม่ เก้าก่อนแก้วแขวหมูดันพันผู้ดอน ตอนไปภูทับเบิกเนาะ เพิ่นก็ถ่ายรีสอร์ทนั่นรีสอร์ทนี่ให้เบิ่ง อันนี้ที่พักคืนแรก อันนี้ที่พักคืนที่สอง คืนที่สาม มีแต่รีสอร์ทงามๆ พี่น้องเอ๋ย บ่แม่นนอนรีสอร์ทเดียวเด้ เวลาไปนี่ ลาวชนิดว่าได้ดูหลายๆ รีสอร์ท สวยงามมาก ปานเมืองฟ้าเมืองสวรรค์เนาะ ภูทับเบิกน่ะ ป๊าด แต่รีสอร์ทแหม คนก็หล่อ วิวก็สวย พี่น้องเอ๋ย บางครั้งความสุขแค่ได้มองวิวภูเขาเงียบๆ ว่าซั่นว่า บางครั้งความสุขก็แค่ได้นั่งมองภูเขาวิวเงียบๆ เป็นอ่างอาบน้ำอยู่เทิงภูเขาพุ้น ว้าย ปานดาราสู เฮ็ดหยังก็ดูดีเบิดเนาะ คนหล่อน่ะพี่น้อง จะไปทะเลทำไม ทั้งที่ใจมีแต่เขา ว่าซั่น จะไปทะเลทำไม ทั้งที่ใจมีแต่เขา พระเอกว่า พระเอกว่า พระเอกเต้ายอง พี่น้องเอ๋ย แล้วก็รูปยืนอยู่เทิงรีสอร์ท พี่น้องเอ๋ย อยู่เทิงภูเขาพุ้นน่ะ หมอบอกให้รอดูพระอาทิตย์ ว่าซั่นว่า ไปยืนถ่าเบิ่งพระอาทิตย์ขึ้นหรือพระอาทิตย์ตกนี่พี่น้อง อุ้ย ปานพระเอกมิวสิก แล้วก็พระเอกอีหลีเนี่ยพี่น้อง อุ้ย จะแม่นดูดีให้ แต่ว่าไปคนเดียวนะ กินเนื้อย่าง กินหมูกระทะก็กินคนเดียว โอ้ย อยากไปกินนำเด้ โอ้ย วาสนาผู้ใดน้อ สิได้ไปนั่งกินเนื้อย่างนำแหน่สู ดูดีให้ บ่อยากได้คนถ่ายรูปให้แหน่ติ คือสิแม่นลาวตั้งกล้องถ่ายเองเนาะ โอ้ย สู บ่อยากได้คนถ่ายรูปนะติพระเอก ให้ข้อยไปนำแหน่เปียง พ่อเอกก็มาโพสต์ รับลูกชาย รับลูกจากเขาแล้ว พ่อก็บินต่อ ต่อไปฝากติดตามด้วยนะครับ มีใครไปกับพ่อไหมน้อ ว่าซั่นว่า อีพ่อไปใดต่อล่ะ อีพ่อไปใดต่อล่ะ พี่น้องเอ๋ย ลูกกลับจากภูเขา พ่อพันไปต่อ เจ้าเต้ายองก็เลยมาแชร์ แล้วก็เขียนว่า หนูกลับบ้านแล้วนะครับ แต่ว่าพ่อไปกับใคร ฮ่าฮ่าฮ่า พ่อไปกับใคร พ่อกลับไปกับใคร ไปกับผู้สาวน้อยบ่อีพ่อ ระวังแม่รักหยิกหูเด้อ จากนั้นก็ไปแวะพี่ชาย บอย ศิริชัย เป็นอ้ายเป็นน้องกัน พี่น้องเอ๋ย วันเกิดแฮปปี้เบิร์ธเดย์ 26 มิถุนาเด้ วันเกิดบอย ศิริชัยนั่นน่ะ แวะมาหาอ้ายก่อนไปงาน แฮปปี้เบิร์ธเดย์นะครับ พี่บอยมีความสุขมากๆ ขอให้สุขภาพแข็งแรง ร่ำรวย ร่ำรวยครับ แอนบอย บอย ศิริชัย เต้ายอง ว่าซั่นว่า หยอกกันดีดี ตอนเต้ายองขับรถไปภูทับเบิกทับผู้เดียว บอยเขามาเขียนบ่เชื่อดอก เต้ายองไปผู้เดียวบ่เชื่อดอก บ่เชื่อดอก ว่าซั่นว่า แล้วก็เขียนว่า รู้แล้วว่าเต้ายองไปกับผู้ใด หลายคนก็หูเพิ่งว่าบอยสิมาเปิดเผยว่าเต้ายองไปกับใคร ในที่สุดก็เอารูปน้องเพชรน้องพลอยไปคู่กันกับเต้ายอง ความจริงก็ไม่มีใครรู้หรอกว่าเต้ายองไปกับใคร แต่เต้ายองยืนยันนะว่าไปคนเดียว ไปคนเดียว พี่น้องเอ๋ย แล้วเราก็บอกว่าพ้อกันมื้อปิดวง 27 มิถุนายนนะ ปิดวงระเบียบวาทะศิลป์ วันนี้ปิดฤดูกาลระเบียบวาทะศิลป์ที่บ้านอันพรรคสาวัตถี พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ